สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะกับหนังสือเทศน์ธรรมดาเนาะ การนั่งเจริญสติเนาะพี่น้อง พี่น้อง การนั่งสมาธิ หรือควรสิเอิ้นอีกอย่างหนึ่งว่าการนั่งเจริญสติเนาะ ขณะที่เฮานั่งเจริญสติอยู่นั่น มันสิสงบหรือบ่สงบก็ซ่างหัวมันเถาะ เพราะว่าความสงบหรือว่าสมาธิคือผลของสติสัมปชัญญะเนาะ หรือแม้กระทั่งปัญญาเองก็เป็นผลของการที่มีสติสัมปชัญญะอยู่เนาะ เพราะฉะนั้นแล้วสิสงบหรือบ่สงบมันบ่สำคัญเลย สำคัญตรงที่ว่าฮู้ทันอารมณ์ทั้งหลายที่กำลังกระทบอยู่บ่ หรือว่าลมหายใจเข้าออกอยู่แน่บ่ล่ะ ถ้าเฮามีลมหายใจเข้าออกเป็นอารมณ์กรรมฐาน เฮาฮู้ท้องพองยุบอยู่บ่ หรือว่าฮู้อิหยังก็ตามที่เฮากำหนดฮู้อยู่ในขณะนั้นเองนั่นล่ะ พี่น้อง ฮู้อาการของกายพฤติกรรมของจิตเนาะ ฮู้กายใจคือฮู้อิหยัง ฮู้ให้มันถูกที่ บ่แม่นว่าฮู้ต่อเนื่องแต่ว่าบ่ฮู้อิหยังอยู่ก็บ่ฮู้ ฮู้ให้ถูกที่คือฮู้อาการของกาย ฮู้พฤติกรรมของจิตทางกาย เย็น ร้อน อ่อน แข็ง หย่อน ตึง เคลื่อนไหว อาการที่มันคู้เหยียดก้มเงย มันสิมีความรู้สึกถึงการฮู้ความเคลื่อนไหวของร่างกายอยู่ นี่เพิ่นเอิ้นว่าฮู้อาการของกายเด้อ ฮู้พฤติกรรมของจิต เพิ่นให้เบิ่งจิตเป็นจั่งใด สุข ทุกข์ ชอบ ชัง เบื่อ เป็นกุศล อกุศล เศร้าหมอง ผ่องใส อิหยังแบบนี้ ลองไปสังเกตเจ้าของเบิ่งเด้อ นี่คือฮู้พฤติกรรมของจิตเนาะพี่น้อง ถ้าฮู้ต่อเนื่องเนืองๆ ไปแบบนี้อยู่ตลอดหมดมื้อถือว่าใช้ได้เลยล่ะ แต่ถ้าเกิดว่าฮู้อยู่ก็จริง แต่ว่าไปฮู้อิหยัง คือไปฮู้อยู่กับความคิด ไปอยู่กับสิ่งสมมุติทั้งหลาย ขากำลังเคลื่อน แขนกำลังยกอิหยังประมาณนี้ มันก็เลยเฮ็ดให้เฮาบ่ได้เห็นสภาวะของจริง ไปเบิ่งของที่มันสมมุติอยู่ ก็เลยไปละอิหยังก็บ่ได้ แต่ถ้าเห็นของจริงอยู่ดูๆ มันสิค่อยๆ ล้างสมมุติออกไปจากใจของเฮา แล้วสิเห็นของจริง คืออารมณ์ที่มันเป็นปรมัตถ์ของมันอยู่แบบนั้น มีแต่รูปและนามที่เกิดดับเคลื่อนไหวไปตามเหตุตามปัจจัยของมัน แบบนี้เป็นต้นเด้อพี่น้อง อยากสงบเร็วๆ เนาะ หลายคนก็มักสิถามว่า เฮ็ดจั่งใดจึงสิสงบได้เร็วกว่านี้ เฮ็ดจั่งใดจึงสิรู้สึกโตได้เร็วกว่านี้ให้หลายขึ้นเนาะ เป็นหยังคือเฮ็ดได้หมดมื้อ ถ้าเฮ็ดได้ก็เฮ็ดไปแล้วล่ะเนาะ ตอนนี้เฮามีหน้าที่อย่างเดียวคือสร้างเหตุปัจจัย เพียรรู้สึกโตไปเรื่อยๆ เฮ็ดดูๆ เดี๋ยวต่อไปมันสิค่อยๆ รู้สึกโตได้ขึ้นเองโดยอัตโนมัตินั่นล่ะ พี่น้อง นั่งสมาธิแล้วง่วงเฮ็ดจั่งใด หากนั่งสมาธิแล้วง่วงให้กำหนดรู้ไปที่โตเฮาเด้อ หรือว่าใช้วิธีสลับกับการย่างจงกรมนั่นล่ะ เลิกคาดหวังเนาะ การบ่ได้อิหยังเลย คือเบื้องต้นของการภาวนาให้ประสบความสำเร็จเด้อ เพราะอิหยังว่าติ ก็เพราะว่ามันสิค่อยๆ ฝึกใจเฮาให้เลิกคาดหวัง ลองสังเกตเบิ่งเด้อ หากจิตสงบหลายขึ้นก็สิมีความคาดหวังหลาย แต่เมื่อใดที่มันบ่สงบ หรือว่าเมื่อใดนั่งสมาธิแล้วรู้สึกปวด อย่างที่เคยเป็น บางทีก็นั่งสมาธิแล้วฟุ้งซ่าน คือจั่งที่เฮาเคยเป็นนั่นล่ะ มันฮู้แหน่บ่ฮู้แหน่ มันเป็นแบบนี้ สิเฮ็ดให้ค่อยๆ เลิกคาดหวังไปเองนั่นล่ะพี่น้อง พี่น้อง อย่าไปเทียบตนเองกับผู้อื่นเด้อ ในการฝึกให้เลิกเปรียบเทียบกับผู้อื่น โตเฮากับคนอื่นไปซะเนาะ เพราะว่าแต่ละคนสภาวะมันแตกต่างกัน ให้เทียบกับโตเฮาเองของมื้อวานนี้ล่ะ หรือว่าสัปดาห์ที่แล้ว หรือว่าเดือนที่แล้ว แค่นั้นก็พอเด้อ กิเลสมันรุนแรงขึ้นมาบ่แม่นว่าเรื่องแปลกดอก อยู่ที่ว่าขณะนั้นมันอยู่ในช่วงเวลาของการขัดเกลากิเลสโตใด กิเลสโตนั้นก็สิรุนแรงขึ้นมาเท่านั้นล่ะ นั่นเป็นการเรียนรู้อย่างหนึ่งเด้อ คนที่บ่เคยเครียดมาโดนๆ อยู่ๆ ก็เครียดรุนแรงผิดปกตินี่ บ่เคยมีราคะก็มี อยู่ๆ มันก็โผล่ขึ้นมาผิดปกติ นี่มันบ่แม่นเรื่องแปลกอิหยังดอกพี่น้อง สิเริ่มเห็นว่ายังมีอกุศลชั่วร้ายทั้งหลาย ที่มันฝังรากลึกอยู่ในใจของเฮาเนาะพี่น้องเนาะ ปล่อยให้ธรรมชาติมันเฮ็ดงานไปเนาะ มันบ่มีอิหยังหลายไปกว่านี้ดอกในชีวิตของคนเฮาเนี่ยนะ อารมณ์ผ่านมาแล้วก็ผ่านไป รับรู้สิ่งมันที่กำลังเกิดขึ้นในขณะนั้นก็ปล่อยให้มันผ่านไปเด้อ อย่าไปยึดไปจับมันไว้ แค่นั้นเองก็พอ อย่าไปรอไปคอย ไปจ้องตะครุบมันอยู่ ปล่อยให้ธรรมชาติเพิ่นเฮ็ดงานของเพิ่นเลย คือจั่งว่าเฮานั่งเบิ่งลมมันพัดใบไม้ นั่งเบิ่งใบไม้มันหล่น นั่งเบิ่งหมามันแล่นเล่น นั่งเบิ่งนกมันบินไปบินมา นั่งเบิ่งผีเสื้อมันบินไปบินมา เฮ็ดความรู้สึกแบบนั้นเลย ให้เห็นเป็นธรรมชาติ ปล่อยเขามาแล้วปล่อยไปตามธรรมชาติของเขา อย่าไปยุ่งกับเขา อย่าไปกะเกณฑ์จัดการใดๆ ทั้งสิ้นเด้อพี่น้อง ที่พึ่งภายในของเฮาเนาะ สิพระวิเศษหรือว่าคนวิเศษมีค่าเท่ากันเด้อ ก็คือเฮ็ดให้เฮาเข้าไปติดอยู่ หวังพึ่งพิงสิ่งภายนอกแทนที่สิสร้างที่พึ่งภายในให้แก่เจ้าของ ที่พึ่งภายในคืออิหยังว่าติ ที่พึ่งภายในก็คือสติปัฏฐาน พระพุทธเจ้าเพิ่นทรงแสดงไว้ชัดเจนแล้ว อัปปมาธรรม คือการมีสติอยู่นี่ล่ะ สิเป็นที่พึ่งภายในของเฮาเนาะพี่น้อง มารบ่มีบารมีบ่เกิดเด้ ผู้ปฏิบัติใหม่ทุกคนสิต้องเจอด่านนี้เนาะ ความเจ็บปวดทุกข์ทรมานอยู่ที่ใจเฮาอย่างเดียวที่ว่ามีภูมิต้านทานมากน้อยส่ำใดเนาะ มารบ่มีบารมีบ่เกิดเด้อ ถ้าอ่อนแอปวกเปียกแล่นหนีทุกขเวทนา แล้วสิหนีไปตลอดชีวิตเด้ ปัญหาคือมันหนีบ่พ้นดอก จนฮอดซุมื้อนี้ที่มันหนีบ่ได้ สิทรมานหลายขึ้นกว่าเก่าเนาะ เส้นทางอาจสิทุรกันดารเนาะพี่น้อง ความยากความง่ายในการเจริญภาวนา ถ้าอยู่ๆ ก็สิรู้สึกว่ามันยากขึ้นมา นั่นแปลว่ามันกำลังเดินหน้าต่อเด้อ บอกได้เลยว่าบ่มีความง่ายดอก ถ้ารู้สึกว่ายิ่งปฏิบัติยิ่งง่าย แสดงว่าความง่ายที่รู้สึกนั้น เป็นการวางใจต่อสภาวะอารมณ์ที่เฮารู้สึกว่ามันยาก เพราะสภาวะทุกบางอย่างที่บ่เคยเจอมาก่อนนั่นล่ะ และมันปรากฏขึ้นมา มันจึงเฮ็ดให้เฮารู้สึกถึงความยากเนาะพี่น้อง บ่ได้ห้ามบ่ให้คิดเนาะ พระพุทธเจ้าเพิ่นบ่ได้ห้ามบ่ให้เฮาคิดดอก บางคนบอกว่าพระพุทธเจ้าให้รู้อยู่กับปัจจุบันขณะ แปลว่าห้ามบ่ให้คิดถึงอดีตหรือว่าอนาคต ให้คิดได้ บ่ได้ห้ามบ่ให้คิดดอก แต่คิดให้ถูกวิธีเนาะ บ่แม่นว่าให้คิดสะเปะสะปะเลอะเทอะ หรือว่าปล่อยให้จิตคิดหยังเรื่อยเปื่อยแบบนี้ มันบ่มีประโยชน์ แต่ถ้าเฮาคิดอย่างถูกวิธี มีหลักการ มีเหตุมีผล มีโยนิโสมนสิการ มันก็สิซ่อยให้การดำรงชีวิตของเฮาบ่ไปอยู่ในโลกของความฝัน มันสิอยู่ในโลกของความจริงหลายขึ้นกว่าเก่าเนาะ แต่อย่าติดครูบาอาจารย์หรือว่ารูปแบบหลายจนเกินไปนะ ถ้าเฮาปฏิบัติภาวนาอยู่แล้ว ก็สิมักมีเทคนิคเฉพาะตนเวลาเฮาปฏิบัติกัน ถึงแม้นว่าผู้เขียนเพิ่นสิแนะนำแบบนี้แบบใดก็ตาม ก็บ่ได้แปลว่าได้ผลหมดทุกคนเด้ ถึงได้บอกกับโยม บอกพระอยู่เสมอว่า อย่าติดอารมณ์ อย่าติดรูปแบบ แต่ให้ทดสอบทดลองเบิ่งเอาเอง ลองไปปรับเปลี่ยนเบิ่งเอาเอง พอเฮาปรับเปลี่ยนจนกระทั่งหาวิธีการที่เหมาะกับเฮาได้ยามใด ก็สิเดินหน้าได้ง่ายขึ้นทันที เร็วขึ้นนั่นล่ะพี่น้อง มีวิธีที่หลากหลาย อย่าติดรูปแบบ ถึงเวลาหนึ่งที่บ่มีลมหายใจ บ่ฮู้ท้องพองยุบในขณะที่เจริญสติ การยกมือสร้างจังหวะก็ซ่อยได้เด้อ ซ่อยให้เฮาสามารถที่สิรู้สึกตัวอยู่ได้ เพราะถ้าบ่มีอิหยังให้เบิ่ง บ่มีอิหยังให้ฮู้เอาซะเลย โดยเฉพาะนักภาวนาหน้าใหม่ทั้งหลายเนาะ มันก็สิรู้สึกเบื่อหน่ายแม่นบ่ ไปจมอยู่กับความคิด จมอยู่กับอารมณ์ภายในหลายเกินไป ทีนี้ถ้าเฮารู้วิธีหลายๆ อย่าง มันเอามาประยุกต์ใช้กันได้หมดนะพี่น้อง ทางขึ้นสู่ยอดเขาเนาะ สิปฏิบัติแบบใดก็ปฏิบัติไปเถอะ เพราะว่าเป้าหมายเดียวกันทั้งนั้นนั่นล่ะ คือจั่งว่าเฮาสิย่างขึ้นเทิงเขา ทางที่ขึ้นยอดเขาน่ะ มันมีอยู่ตั้ง 10 เส้นทางเนาะ อยากสิไปทางใดล่ะ บางเส้นทางอาจสิชันไปยากจักหน่อยแหน่ บางเส้นทางอาจสิช้าแต่ว่าต้องอ้อม แต่ว่าเดินง่าย อิหยังประมาณนี้ ก็เลือกเอาสิไปเส้นทางใด เส้นทางใดก็ได้ แค่นั้นเอง อย่าไปบอกว่าต้องไปเส้นทางนี้เท่านั้นมันจั่งสิถูก อีกแปดเส้นทาง เก้าเส้นทางนั้นมันผิด แบบนี้มันก็แปลว่าโง่แค่นั้นเองนั่นล่ะพี่น้อง ต้นเหตุคือใจของเฮานั่นล่ะ จัดการที่ต้นเหตุ เหตุอีหลีคือใจของเฮา บ่แม่นเรื่องอื่น บ่แม่นคนอื่น บ่แม่นปัจจัยแวดล้อมภายนอกดอก ถ้าใจมันทุกข์ มันทุกข์เพราะอิหยังล่ะ เบิ่งที่ใจ อย่าไปเบิ่งที่คนอื่นเด้อ เฮาไปห้ามพฤติกรรมของผู้อื่นเขาบ่ได้เด้ ห้ามบ่ให้เขาด่าเฮา บ่ให้เขาดูถูกเฮา บ่ให้เขาเฮ็ดอิหยังขัดหูขัดตาเฮา มันเป็นไปบ่ได้ดอกพี่น้อง ก็จัดการที่ใจของเฮาเสียสิ เป็นหยังเฮาจะต้องไปทุกข์กับเขานำล่ะเนาะ ลองสังเกตเจ้าของเบิ่งเด้อ อย่าทุกข์ล่วงหน้าไว้ก่อนเด้อ ให้อยู่กับปัจจุบัน รักษาใจให้มีความสุขเดี๋ยวนี้ อย่าไปทุกข์ล่วงหน้า ขืนไปทุกข์ล่วงหน้าก็เปล่าประโยชน์ เอาที่อยู่กับปัจจุบันนี่ล่ะ แล้วมันมีความสุขพอแล้ว หายใจเข้าอยู่ฮู้บ่ หายใจออกอยู่ฮู้บ่ พอแล้วล่ะในเวลานี้ ควรสิเฮ็ดแบบนี้หลายกว่าเด้ พี่น้อง ผ่อนหนักให้มันเป็นเบาเนาะ ถ้าเฮาสามารถเบิ่งแยงรักษาใจเจ้าของ ได้ตั้งแต่เดี๋ยวนี้ ฝึกจิตเจ้าของเวลาพ้อความทุกข์เวทนา เจอเหตุการณ์อิหยังหลายๆ ต่างๆ แล้วมันรู้สึกว่ามันเป็นทุกข์ มันเป็นความบ่สำบายกาย บ่สำบายใจ บ่น่าพอใจของเจ้าของ บ่น่ายินดีอิหยังทั้งหลายที่มันกระทบเข้ามา ถ้าเฮาสามารถที่สิวางใจให้ถูกได้ รู้เท่าทันอารมณ์นั้นได้ มันก็สิซ่อยให้ผ่อนหนักให้เป็นเบาได้เด้พี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง